আর মোহাম্মদ রাইত যে সময় তান ঘরো আইবা আর ঘর তনে বারইবা, এক লগে আক্রমণ করবায় আর টুকরা টুকরা করিয়া যার যার বাড়িত লইয়া আইবায়। আমি জিকাই আপনারারে, আল্লায় ই সময় ঘুমো না হজাগ? হ্যাঁ, বুঝরা নি না বুঝরা না? বুঝরা নি না বুঝরা না? সব খবর আল্লায় রসুলর গেছে পৌঁছাই দিলা, কুন্তা অজানা রইল না। আমরার মতো মানুষ অইলে তো ডাকলাম নে, "আছো নি রে ভাই বাগি, তাকতে বারো রে, আমারে বুলে অতায় মারিলিতা।" অতা কইলা মানে না নি? রসুলর ই কথা জানা আছে যে আল্লায় আমারে নবুয়ত দিছইন, কোরআন দিছইন, ইসলাম প্রচার করবার লাগি আল্লায় আমারে দুনিয়াত দিছইন, আমার হেফাজতর একমাত্র মালিক কে? আমার ভয়র কারণ কিতা? রসুল যে সময় মগরিবর আগে তান ঘরর ভিতরে ঢুকছইন, যাইতে সাথে করি হজরত আলী রাজিয়াল্লাহু আনহুরে নিছইন। "আনা মদিনাতুল ইলমি ওয়া আলিয়ুন বাবুহা।" তারা রসুলরে রসুল মানতো না, কিন্তু আমানতদার মানতো। বড় করি কউক্কা সুবহানাল্লাহ। ইতা এখনো আমরার মাঝে আছে। আপনারার ইতাত নাই, আমরার এলাকার কথা কইয়ার, মুরব্বিয়ানর মাঝে একটার মাঝে দুসুর মুসুর আছে না নি? বিচারর আনামত 50,000, 50,000 করিয়া, আর তারা বাটিয়া চাটিয়া চাইরোবায় নিলাগি, আর বিচার ইগুর তারিখ ঢুলতে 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 6 বছর। মাতো না? আর হেষে কিতা বুলে তারিখে তারিখে খরচ অইয়া আনামতর ইগুন জানি না আপনারার ইতা তিতা আছে কি নাই। তে ইতা মুসলমানর কাম? বড় করি কইন, ইটা মুসলমানর কাম? اے قلندر ہوش کر، اے قلندر ہوش کر، مضبوط ہو ایمان میں، سربلندی شان و عظمت ہے تیرے قرآن میں۔ মুসলমান ধ্বংস অইরা, মুসলমানে মাইর খাইরা, মুসলমান নষ্ট অইরা, ইসলাম আর কোরআন ছাড়ার কারণে। কাফির অকলে রসুলরে রসুল মানতা না, কিন্তু মাতুক্কা, আমরার দেশর মানষে মিয়াসাব অকলরে মুরব্বি মানইন না। মাতুক্কা। কইন যদি মসজিদর ইমাম সাবরে আইনলাও, মাদ্রাসার মুহতামিম সাবরে দাওয়াত দিও বা বিচারো, লে দূর বা, মোল্লা বেটাইন্তরে আনি কিতা করতায়? কারণ হে বুঝে এরা আইলে হক মাত মাতিলিবা। হে যে 1500 খাইয়া আইছে, হগুর টান টানতো, মিয়াসাব আইলে হক মাত মাতিলিবা। কিবান তো দক্ষিণ বাড়ির আজি সাবরে আনিলাও, এইনো হক মানুষ। না, না, ই বেটা বুড়া ঔষধরা। কথা ঠিক আছে? কিন্তু আনামতর টেকাগুইন কার গেছে থইতায় বা? ওই মাদ্রাসার মুহতামিম সাবর গেছে থরা কো। মাতইন না? থইরা জানি। ইখান বুঝে এনরে বিচারো নিলে বেড়া লাগবো, কিন্তু আনামত ইগুইন দিলে ঠিক থাকবো। রসুল্লারে রসুল মানে না, কিন্তু আমানতদার মানে। 1500 বছর আগে আকায়ে নামদার জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে চরিত্র দেখাইছইন। কি জাত চরিত্র ইমানদারর অইতো, কি জাত চরিত্র মুসলমানর অইতো। আলী রাদিয়াল্লাহু আনহুরে ডাক দিয়া নিয়া ঘরো হারাইয়া সব আনামত বুঝাই বুঝাই দিয়া কইলা, "অখনিন কুতুব আলীর, অখনিন সোহাব আলীর, অখনিন আবু বকরর, অখনিন অমুকর, ওটা তুমি সমঝাইও।" সুবহানাল্লাহ। আমি হয়তো আইজ রাইত ঘর থাকি বারইয়া মদিনার দিকে রওয়ানা দিলাম। আলী, তুমি ওটা সমঝো, অউ আমার জাগা আছে, অউ নেও আমার চাদ্দর, আমার চাদ্দর উড়িয়া না লইয়া ঘুমাও। বড় করি কও। মগরিবর কিছু পরে এশার অন্ধকার অইছে, কাফির তারা কতজন আইতা? মনো আছে? 100 জন। তলোয়ার লইয়া আর খালি ডাট ডাট অগুইন দেখা যায়, আইয়া রসুল্লার ঘর ঘেরাও দিরা। রসুলুল্লাহর ঘর ঘেরাও দিরা। আলী রাদিয়াল্লাহু আনহু দেখিয়া কইন, "ইয়া রাসূলুল্লাহ, ই কি অবস্থা? আইজ তো দেখা যায় আপনার ঘর ঘেরাও অইগেছে।" রহমতুল্লিল আলামিনে ফরমাইন, "আলী রে, চিন্তার কুনু কারণ নাই।" জুরে সুবহানাল্লাহ কউক্কা। চিন্তার কুনু কারণ নাই। কিতা? তুমিও আমানত সমঝো আর অনো হুতো। তারা এখন আইয়া আমার ঘর ঘেরাও দিরা। আমার মাবুদে আমার ইসলামর ঘর, তারা আইবার বউত আগ থাকি আমার ঘরর ফারাদারি আল্লায় দখল করিয়া নিছইন। আমার আল্লাহ আমার ফারাদার, তারা কিচ্ছু করার ক্ষমতা আমারে। মুসলমান জাগাত থাকলে তার ইসলামর ঘরো বেইমান হামাইবার কুনু সুযোগ, বড় করি কও। আইজ আমরা মুসলমান অকলর ঘরো বেইমানি কাজে ভরা, মাতো বা, টেলিভিশনে ভরা, মোবাইলে ভরা, নমাজ নাই। ফজরর অক্ত আইলে, নমাজ তনে বারইলে দেখা যায় মরুভূমি। চুরে আইজকাইল চুরি করতে অইলে শেষ রাইত থইয়া ফজরর টাইমে করতে সুবিধা, মানুষ নাই। কি জাত মুসলমান? তুমি দুরমুজ খাইতায় না, তে সালাম পাইতায় না। আলিম অকলর ওয়াজ হুনরাম আর খালি ঠিক কইরাম, ইনতনে উঠার বাদে তো আমরার হকলতাও ঠিক অইযিবো। হাছা নায়? আলী ঘুমাও। আলী রাদিয়াল্লাহু তাআলা আনহুর ই ইয়াকিন আছে যে রসুলে কইছইন, "কাইল বিয়ানে আমানত সমঝাইতাম", তা অইলে আমার ই ইয়াকিন অইগেছে, বিয়ান পর্যন্ত আমারে কুনু কাফিরে কুন্তা করতা পারতা। অউ দেখউক্কা রসুলর কথার উপরে কি পর্যন্ত ইয়াকিন। ঘর ঘেরাও। রাইত গনাইছে, আল্লার পক্ষ থাকি অর্ডার অইছে, "বন্ধু, বারো।" সুবহানাল্লাহ, বড় করি কও। ঘর তনে বারো, মদিনার দিকে রওয়ানা দেও, আবু বকরর বাড়িত যাও। ঘর তনে বারইতা, চতুর্দিক মাতইন না, বারইতা কিলা? রসুলর মনো শঙ্কা আইলো, কিলা বারইতাম? লগে লগে আল্লায় দিলো ডালি দিলা, বারইবার পথ আমি করিয়া দেরাম। বড় করি সুবহানাল্লাহ কউক্কা। মুসলমান জাগাত থাকলে, হে বিপদো পড়লে উদ্ধার অওয়ার পথ কে করি দেইন? মান ইয়াত্তাকিল্লাহা ইয়াজআল লাহু মাখরাজা। ইগু কার ওয়াদা? আল্লার ওয়াদা। বারো, আল্লাহ কিলা বারইতাম? এক মুঠ বালু মুঠিত লও। কিতা? পাত্তর না বালু? বালু। আমরার হরিপুর এলাকার অনো আছে এক জাগার নাম চিকনাগুল। ইনো বান্দর বড় জবর। বান্দরে যুদি কেউররে বেড়িলাইন, তে লাঠি সোটা দিয়া বাঁচবার কুনু উপায়? কিতা করতায়? খালি মাটিত আত দেওয়ার বাদেউ দেখো দৌড় পড়ি গেছে। কারণ বান্দরে বুলে চকুর ফাত্তি মারতো পারে না, বালু দি ইটা মারলেউ তার চকুত পড়ি যায়, অউ দৌড়ইন। আল্লায় বুঝাইতা চাইলা যে, হে আমার হাবিব, ইসলামর ঘর দখল করবার লাগি আজকে যেগুইন আইছইন, ইগুইন মানুষ না বান্দর? বড় করি কও। ইগুইন বান্দর। তুমি বালু লও, আর বালু লইয়া তুমার গেছে আতিয়ার আছে কোরআন শরীফ, এই কোরআন শরীফর সূরা ইয়াসিনর কতখান তিলাওয়াত করিয়া বালুত ফু দেও। আমি এক একটা বালিরে এক একটা কামান বানাইয়া দিমু। রসুলে চিন্তা করইন, বালু দি তো ইটা মারলাম, সামনর এরারে কিমান মারলাম, ডাইন বাউ পিছ, কিতা অইতো? মাতইন না কেনে? আল্লায় কইলা, "অউ ডর তুমি ডরাইরায় নি? আত থাকবো তুমার দেখা, আর ভিতরে কাম করবো আমার আতে, ভিতরে কাম করবো আমার আতে। দেখাত তুমার আত, ভিতরে আমার আত।" হে ইমানদার, তুমি ইসলামর উপরে মজবুত থাকো, রসুলর আদর্শর উপরে মজবুত থাকো। তুমার মাত, তুমার কথা, তুমার কারবার, তুমার দরবার, সবতা অইবো আল্লার কারবার। তুমারে ধরবার কুনু সুরত নাই। আর তুমার মাঝে যুদি ইবলিস হামাই যায়, তে আল্লায় ইনো আইয়া বইবা নি? মাতইন না কেনে বা? আল্লাহ বইবা নি? মারছইন রসুলুল্লায় ইটা। আর এগুন তো যে আস্তা রাইত উজাগরি করতে করতে, কিছু উজাগরি অইলে চউখ বড় অয় না নি বা? আল্লাহ আলোয়। আর এক এক দানা গিয়া পড়ছে সিধা তীরর মতো। আর ভাই গো, বাবা গো, চিক পড়ছে খসলানি। আল্লায় কইলা, "অউ তারা তারার খসলাউক্কা আর তুমি তুমার কাম করো।" বড় করি সুবহানাল্লাহ কউক্কা। আল্লায় বুঝাই দিলা, কিয়ামত পর্যন্ত মুসলমান যুদি সত্যিকার ইসলামর উপরে থাকে, কোরআনর উপরে থাকে, শরীয়তর উপরে থাকে, সারা জিন্দেগি কাফির অকলে চউখ কচলাইবা, মুসলমানর রুহ মিলাইতা পারতা নায়। যাও তুমি বারইয়া। উত্তর রসুল বারইয়া আইছইন। সকাল অইগেছে গি, ইতা ঘরো হামাইয়া দেখইন হজরত আলী, আবু তালিবর ফুয়া, আর দিতে হিসাব আছে না নি? ও, তুমার নবী কই? যে নবীর খবর আল্লায় জানইন। সুবহানাল্লাহ, বড় করি কউক্কা। হাছা মাতছইন না মিছা মাতছইন? নবীর খবর আল্লায় জানইন। ও তুমরার আনামতর অতা নেও। বার অইছইন চাইরোবায় তুকানিত। আরো খবর লইছইন যে হজরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু রসুলর লগে। এলান দিছইন, ই দুইওজনরে যেইনতাইন ধরিয়া আনিয়া দিতায় পারবায়, বড় বড় পুরস্কার তান তানরে দেওয়া অইবো। আবু বকর সিদ্দিক আমরা লাখান ইমানদার আছলা নি? বড় করি কই, খাঁটি মুসলমান আছলা না নি? রসুলুল্লাহ উটর আগে বওয়াত আর আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু উটর খরে বওয়াত। রাইত যে সময় যাইন, ই সময় উট নাই, আটিয়া যাইরা। হায় রে। গারে সুর পর্যন্ত আটিয়া গেছইন। তারিখর কিতাবো লেখছইন, সৈয়দুল মুরসালিন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আস্তা পাও বওয়াইয়া ফাড়া মারছইন না। কেনে মারছইন না? আরবর মানুষ ইলা বিজ্ঞ আছলা হি সময়, ইতায় ফাড়া বালকো দেখিয়া কইলিতা পারতা কার বা ফুয়ার ফাড়া। কথা বুঝাইতাম পারছি না? এখন রসুলে যুদি ফাড়া দেইন, তে বালুর মাঝে ফাড়ার দাগ পড়ি যায়, তারা দেখিয়া বুঝিলিবা মুহাম্মদ আর আবু বকর অউ অবায় গেছইন। আল্লার রসুলে ডিগি দেওয়া বুঝইন নি আপনারা? পাওর আগা, পাওর আগা দি আটি আটি ঘর তনে বারইয়া গারে সুর পর্যন্ত গেছইন। হায় রে মুসলমান, দুঃখ ভরে কও বড় করি সুবহানাল্লাহ। কত কষ্ট। কতখান যাওয়ার বাদে আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু ফরমাইলা, "ইয়া রাসূলুল্লাহ, ই যেভাবে আপনে আটিরা, যুদি শুকা পাত্তরে আপনার পাও কুচা মারে আর রক্ত বারয়, তে আপনার রক্ত মাটিত পড়ি গেলে আল্লায় জমিন উল্টাইলিবা, আপনে সোয়ার অইযাউক্কা।" সুবহানাল্লাহ পড়উক্কা। রসুলে ফরমাইন দে, "আবু বকর, অন্ধকার রাত্রিতে আমরা দুইজন ছাড়া আর কিছু নাই, আমি সোয়ার কেমনে অইমু? ঘুড়াও নাই, উটও নাই, কুন্তা নাই।" আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, "ইয়া রাসূলুল্লাহ, কুন্তা যুদি থাকে না তে আবু বকরও নাই নি? আপনে আমার পিঠিত উঠউক্কা।" কইতেউ আল্লার রসুল ফাল মারি পিঠিত উঠি গেছে। রসুলুল্লাহর ওজন কম আছিল না বেশ আছিল? এক রিওয়ায়ত মতো বেহেশতি 40 মর্দর শক্তি রসুলর শরীলো আছিল। দুনিয়ার প্রায় 4000 পয়লোয়ানর শক্তি তো আছে। আবু বকর রাদিয়াল্লাহু আনহু হালকা পাতলা মানুষ, লাম্বা। রহমতুল্লিল আলামিন ফাল মারি যেমনে উঠছইন, রহমতুল্লিল আলামিনর ওজন একদিন জাপটা মারি আল্লায় নিছইন। আর হেইন লইয়া একারে গাতর মুখো। হনো গিয়া কইলা, "মাকানাকা ইয়া রাসূলুল্লাহ, আপনে হনো থাকউক্কা, আমি আগে গাতর ভিতরে হামাই, ফাড়িয়া গাত, সাপ থাকতো পারে, বিচ্ছু থাকতো পারে, হিয়াল থাকতো পারে, টলা থাকতো পারে, বিভিন্ন ধরনর জিনিস থাকতো পারে, আমি আগে পরিষ্কার করি। সুবহানাল্লাহ। রসুলর ভিতরে কোরআন, রসুলর মাঝে সুন্নত, কোরআন আর সুন্নত যেনো থাকতো, ইকানর সাফ সাফাই রসুলে করতা না উম্মতে করতা? হজরত আবু বকর রাদিয়াল্লাহু আনহু উম্মত নায়নি? তাইন গিয়া আগে সাফ সাফা করছে। লম্বা ঘটনা আছে, ইনো আরেকটা, হিগু কইতাম নায়। সাফ সাফা করিয়া আর পাও এক খানা দেখা যায়, ইগু আর বন্ধ অয় না, এক বায় বন্ধ করলে আরক বায় খুলি যায়। শেষ পর্যন্ত নিজর পাওর মুড়া দিও খানা বন্ধ করছে। ভিতরে সাফ আছে বুঝিয়া না না বুঝিয়া? বড় করি কইন, বুঝিয়া। অখান বুঝিয়া করলা যে জান যুদি যাইনগি, তে আমি আবু বকরর যাউক্কাগি, রসুল বাঁচউক্কা, রসুল বাঁচলে কোরআন বাঁচবো, রসুল বাঁচলে ইসলাম বাঁচবো, রসুল বাঁচলে সারা বিশ্বর মধ্যে ইসলাম ফইলিবো। আমি মরলে একলা এক উম্মত আবু বকর মরবো। তবে রসুলর হেফাজতো পাও দিয়া, আর ভিতরে হাফ বওয়াত, খালি অতা অতা করের কল্লা দি। পাও হরাও বা, আমি নবী দেখতাম। সুবহানাল্লাহ কউক্কা। পাও হরাও বা, আমি নবী দেখতাম। আর আবু বকর রাদিয়াল্লাহু আনহু গুতা মারি ধরি থাকছইন, বারই যাইতে আমার নবীরে কামড় মারবো, পাও মেলিয়া দিছইন আর রসুলরে কইছইন, হুতি রউক্কা। আল্লাহর রসুলে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর পাও রান মুবারকো মাথা থইয়া হুতি রইছইন। হায় রে আবু বকর রাদিয়াল্লাহু আনহুর তকদির, একবারে অউ যে মাছরাঙ্গা চিনইন নি আপনারা? মাছ ধরে যে, হে যেন বয় একবারে অ্যাক্টিভে বই থাকে না নি? আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মনে মনে কইলা, "রে আবু বকর, আইজ তুমার তকদিরর বালাই, নবীর চেহারা মোবারক ইলা নিরাই আর কুনুদিন দেখতায় নায়। আইজ দেখিলাও।" একবারে অউ পলকে আল্লাহর রসুলর চেহারা মোবারক বায় চাইয়া বইছইন, আর হাফে খালি অতা অতা করের পাও। হিগে যত লাড়ার তাইন খালি টাইট কররা। হাফে আল্লাহরে কইলো, "তুমি নু আমারে থইলায় ইনো, রসুল দেখাইতায় করি, তে অখন হি বেটায় নু।" সুবহানাল্লাহ, বড় করি কউক। হাফও রসুলর আশিক, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহুও। তে ই ফাতারে আরক বেন্দা কেনে? আল্লায় কইলা, "তে তুই খেছি দে।" সুবহানাল্লাহ কউক্কা। "তুই খেছি দে।" عشق شعله است که چو برفروخت، عشق شعله است که چو برفروخت، هر چه جز معشوق باقی جمله سوخت. আর কুন্তা চাইস না, আবু বকররে তুই নেস মারি দে। সাপে যখন আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে কামড় মারছে, বেদনা আইয়া মাথা বায় উঠছে, আর বেদনার ছুটে চউখেদি পানি পড়া আরম্ভ অইছে। এখন রসুলর গাল মুবারকর উপরে আবু বকরর চউখ, সুবহানাল্লাহ। পানি যুদি পড়ে, তে কুনানো পড়ছে? কও না, রসুল্লার গালো। সুবহানাল্লাহ কও। আপনার ফুয়ার বউ যুদি বাপর বাড়ি তনে যাইতে অয়, তে কান্দে, কান্দিলে চকুর পানি যায় বেটির হাড়ির কুনাত। মাতো না। আপনে যুদি ফুয়া বিদেশ দিতে গিয়া এয়ারপোর্ট বইয়া কান্দইন, তে আপনার চকুর পানি যায় রুমালো। কিন্তু সার্থক আবু বকরর জিন্দেগি, আবু বকরর চকুর পানি পড়বার আর কুনু জাগা নাই, জাগা পাইছে দু জাহানর সর্দারর গালো। পানি পড়ছে, গরম পানি যেমনে পড়ছে, রহমতুল্লিল আলামিনে চউখ মিলে চাইয়া কইলা, "ما لك يا أبا بكر، ও আবু বকর, তুমার কিতা অইছে?" দেখউক্কা, তাইন আবু বকরর রানো হুতনো, এর বাদেও হেনরে হাফে কামড় মারছে, ইখান রসুলে জানছইন নি? মাতইন না। জানছইন নি? জানছইন নি? এতে বুঝা গেল, আল্লায় না জানাইলে রসুলে গাইবর খবর। কথা বুঝাইতাম পারছি না? কিতা অইছে? বলে, "ইয়া রাসূলুল্লাহ, আমার পাও হাফে কামড় মারিছে।" রহমতুল্লিল আলামিন উঠলা আর কইলা, "পাও হরাও।" আল্লায় কইলা, "তুমার পাগল দুইজন।" সুবহানাল্লাহ। দুইজন তুমার পাগল। ফাও হরাও।" তাইন খালি ফাও হরাইছইন, হাফে কল্লা বার করি কইলো, "আসসালামু আলাইকা ইয়া রাসূলুল্লাহ।" তার জান ঠান্ডা। আর রসুলে আবু বকররে জিকাইলা, "কামড় কুনানো মারছে রে বো?" বুলে, "হুজুর, অনো মারছে।" জিব্রা মোবারক থাকি সামান্য লব এক জরা লইয়া লাগাইয়া জিকাইলা, "কিতা বা খবর?" বুলে, "ইয়া রাসূলুল্লাহ, লাগাইতে দেরি অইছে, অইলে কমতে আর দেরি অইছে না, কমতে আর দেরি নাই।" اے لقائے تو جوابِ ہر سوال، اے لقائے تو جوابِ ہر سوال، مشکل از تو حل شود بے قیل و قال۔ একবারে ঠান্ডা অইগেছেগি, আর কুন্তা নাই। একদিন অউক, দুই দিন অউক, তিন দিন অউক, অনো রইলা। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর গুলামে নিয়া অনো খানি বনি দিলা, তিন দিন বাদে অন্তনে বারইলা। সুবহানাল্লাহ কউক্কা। আমি কথা শর্ট করতাম চাইয়ার। তিন দিন বাদে বারইয়া যখন মদিনা শরীফ মুখা রওয়ানা দিলা, কাফির অকল তুকানিত বারইছে, তারা আগনে বারইছইন না নি? এক কাফিরে দৌড়ি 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 গিয়া একবারে রসুল্লাহ এক 10 হাত দূর আর হে এক 10 হাত করে, তার মনে মনে, "অউ ধরিলিমু, অউ ধরিলিমু।" আল্লার রসুলে ফরমাইলা, "ওয়া আল্লাহ, তুমি অগু থাকি আমরারে হেফাজত করো।" আরবর জমিন গাড়াউনি না ফাত্তর? বড় করি কইন, ফাত্তর। খালি রসুলে অখান কইছইন, আর হিগুর গুড়ার ঠেং চাইরোখান ফাত্তরো গাড়ি গেছে। দৌড়ো যুদি গুড়ার ঠেং গাড়ে, তে সোয়ার কই? হবা এক 10 হাত উল্টিয়া পড়ছে নি গিয়া, তারও খাল বাকল নাই। অখন আইতো কিলা? অখন কয়, "ও মোহাম্মদ, তুমার হাবি গুষ্টির দুয়াই দিয়ার।" সুবহানাল্লাহ পড়ো না। "ও মোহাম্মদ, তুমার হাবি গুষ্টির দুয়াই দিয়ার। আমি ফিরিয়া গিয়া কেউররে কইতাম নায় তুমি যাইরায় করিয়া, দয়া করি আমার গুড়াটা তুলি দেও।" রসুলে ফরমাইলা, "দেখ, হাছা মাত।" বুলে, "অউ ওয়াদা করলাম, কইতাম নায়।" আগর কাফিরেও মিছা, হায় রে, মাতইন না। আগর কাফিরেও মিছা মাততো না। আর এখনকুরর নামধারী মুসলমানে মিছা মাতরে গুনা বলিয়া মনে করে কবিরা গুনা। মিছা মাতা কি জাত গুনা? জিনা করা কবিরা গুনা, গোশ খাওয়া কবিরা গুনা, মদ খাওয়া কবিরা গুনা, মিছা মাতাও কবিরা গুনা, শুয়রর গোশ খাওয়াও কবিরা গুনা। সমান। কিন্তু আমরার গেছে মিছা মাত একবারে লবণ থাকি হস্তা। মাতো না বাবা অকল। কাফিরে কইলে, "আমি কইতাম নায়।" রসুল্লায় দোয়া করলা, "আল্লাহ, অগুতারে দিলাও রে বা তুলিয়া।" অউ গিয়া লেংড়ো টিপা মারছে গুড়ার, আর হিগু গুরুম শান্তি ফাল মারি উঠছে। উঠতেও আর হিমুকা যাওয়া নাই, অখন করে দি। টার পাইলিছইন না নি চাচায়? অখন যত কইবা তনে যাইন তুকানিত, জিকাইন, "কিতা বা? এই মোহাম্মদর খবর উবর জানো নি?" কইলে, "ইবায় গিয়া কিতা করতা? আমি দেখি আইছি।" সুবহানাল্লাহ, বড় করি কউক্কা। "ইবায় গিয়া কিতা করতা? আমি দেখি আইছি।" হাছা মাতছে না নি? হাছা মাতছে না নি? অউ দেখউক্কা, হেও হেকমতে হাছা মাতছে। আর হেনতেন মনে করছইন, তাইন দেখি আইছইন, তে তো হিবায় কেউ। আরো কে পাইছে লাগাল, হিগে রসুল্লারে চিনে না, কিন্তু পুরস্কার পাইতো করি আগুয়াইছে। হজরত আবু বকর রাদিয়াল্লাহু আনহুরে চিনে, হিগে আবু বকর রাদিয়াল্লাহু আনহু করে, জিকাইলো, "তুমার আগে কে?" তাইন যুদি কইন নবী, তে তো কাম শেষ অইযিতো না নি বা? মাতইন না? আর যুদি কইন নবী নায়, তে তাইন সিদ্দিক রইলা নি, সত্যবাদী রইলা নি? পড়ছইন বিপদো, কিতা কইতা? তাইন কইলা, "হাজা রাজুলুন ইয়াহদিনিস সাবিল।" জুরে সুরে একবার সুবহানাল্লাহ পড়উক্কা। হজরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু ফরমাইলা, "ই এক বেটা, এইন আমারে রাস্তা দেখাইয়া দেইন।" হিগে মনে করছে, "দূরো, ই বেটায় পথও চিনে না মদিনার, অউ দেখাইবার লাগি আরক বেটারে নের। দের, আমি যাইগি তো।" আর আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যে ফরমাইছইন, "রাস্তা দেখাইয়া নে", রসুল্লায় আমরারে কুন রাস্তা দেখাইছইন? কও না, বেহেশতর রাস্তা না নি? কও, বড় করি কও। কুন রাস্তা? বেহেশতর রাস্তা, হেদায়তর রাস্তা, দ্বীনর রাস্তা, অখান নায় নি? তাইন তান হউরতে কইছইন যে এইন আমরারে পথ দেখাইয়া দেইন। আর ইগে মনে করছে, ই বেটায় মদিনাও চিনে না, পথ দেখাওরা আরোকজন লইয়া যার। দূর, ইতার লগ লইয়া লাভ নাই। গেছে। যাইতে যাইতে মক্কা শরীফ আর মদিনা শরীফর মাঝখানো অনো এক তাম্বু টাঙ্গাইয়া থাকইন এক বুড়া বেটা আর এক বুড়া বেটি। এরাও পথিক মানষর কিছু মেহমানদারি করইন। সুবহানাল্লাহ। আটার জাগা, পথ তো পানি লাগে, খানি লাগে, তো তারা মেহমানদারি করইন। আরবর মানুষ তো মেহমানদারি লাগি মজবুত। রসুলুল্লাহ অনো যাওয়ার বাদে কইলা, "ও আবু বকর, অউ ঘরো যাও চাইন গিয়া দেখো, তারা তো মেহমানদারি করইন, তারার গেছে মেহমানদারির কুন্তা আছে নি?" সুবহানাল্লাহ কউক্কা। সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু ঘরো গিয়া দেখইন এক বুড়া বেটি অলা চিন্তা অইয়া মাঝে পড়ি রইছে। কইলা, "গো চাচি, আমরা তিন চাইরজন মেহমান আইছি রে গো, খাইবার কুন্তা থাকলে আমরারে দেও, আমরার মুরব্বিয়ে টেকা দিলাইবা।" বড় করি সুবহানাল্লাহ কউক্কা। বেটি অলা চউখ দি চাইলো, কইলো, "রে বাবা, জ্বালা গোত্র।" "কিতা গো মাই?" বলে, "আর কইও না, আমরার বাড়ির বুড়া তবলিগর পাগল।" মা সুবহানাল্লাহ কও না। কিলা? বলে, "আমরার বাড়ির বুড়ায় হুনছইন, মক্কা শরীফ বুলে এক নবী বার অইছইন, আইজ কতদিন ধরি তাইন হউ নবী তুকানিত গেছইন গি। আর আমরার কুনু খানি খরচ কুন্তা নাই ঘরো, আমারও জানে উপাসে আহাকি করের, বেটা তার নবীও পার না, বাড়িত আর না।" আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু বিষয়টা বুঝছইন নি না বুঝছইন না? বুঝছইন। বুঝিয়া রসুলুল্লাহর গেছে গিয়া কইলা। রসুলুল্লায় কইলা, "কুন্তা থাকে না যুদি, তে বেটির এক বকরির বাইচ্চা অত বড়, অউ রুম সুম অতা পড়ি গেছে, ইগু ফাড়ো আটিয়া উঠতো পারে না, অগু বেটির তাম্বুর খুঁটার লগে বান্ধা।" রসুলুল্লায় কইলা, "তে চাচিরে গিয়া কও তান বকরি অগু কিরাইলাই।" হো বড়াই, সুবহানাল্লাহ, বড় করি কও। বকরি অগু কিরাইলাই, ইগু ফরইছেও না। আমরার হিতাত কইন ফাটি বাইচ্চা, আপনারা কিতা কইন? ফাটি বাইচ্চা, অগু কিরাইলাই। আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু গিয়া কইলা, "গো চাচি, আমরার মুরব্বিয়ে কইরা আপনে অনুমতি দিলে অউ বকরি অগু কিরাইলিতা।" বেটিয়ে কয়, "ভাই, হুনি যাও চাই, তুমি ইবারি পাগল না গতবারি? অখান বুঝি আগে। ইগু কিতা কিরাইতায়? রুম সুম কুন্তা নাই, বেমারি, ইগু যাইতো পারে না বাকি ছাগলর লগে ফাড়ো, এরলাগি বান্ধিয়া থোয়া। আর তুমি কও কিরাইতায় মিয়া, তুমার মাথাত কুন্তা আছে নি?" লেওয়া চাচি, আবু বকর রাদিয়াল্লাহু আনহু বুঝবাইরা নানি, রসুলুল্লায় কইলে কিরাইতা পারবায় না পারতা নায়। কইলা, "ও চাচি, আপনে অনুমতি দেইন যুদি রে গো, তে আমরা চেষ্টা করি দেখমু।" বেটিয়ে কয়, "ইগু তো পাক্কা খিয়াল তার কিরাইলিতো।" বেটিন্তর জাত তো উঠছে, বেটির গুসা, নাক ফুলাই ফুলাইয়া কইছে, "কিরাইলাও।" কইলা, "গো চাচি, আমরার লগে তো বাটি বুটি কুন্তা নাই বেটি। কিরাইন যে একটা দি করি আপনারা কিতা কইন? কিরানি নি? সৈয়দপুর ইতা বায় কইন দুনা। কিরানি, আমরার লগে তো কিরানি উরানি নাই রে গো, একটা কুন্তা দেও।" বেটিয়ে গুসার ছুটে ঘরো গিয়া হকল থাকি বড় বউল যে একটা আছিল, বার করি দিয়া, "অউ নেও রে বাবা, খাইয়া ঠান্ডা অই যাও।" আল্লাহু আকবার, বড় করি কউক্কা। দেখরা নানি তাইন কারবার? মাতো না? তাইন কারবার দেখরা নানি? এক তো তান রসুল, এর বাদে রসুলর খাঁটি উম্মত। মাতো না? নির্ভেজাল। অউ খালিয়া রহমতুল্লিল আলামিনে বউল আতো লইয়া উঠছইন আর অউ মরা মুখা বকরি একটা হুতনো আছিল, অগু রসুলুল্লাহর বায় খালি চায় আর করট ফিরাই ফিরাইয়া উঠে। চমকে গা তেরি ইজ্জত হুরমত কা সিতারা, চমকে গা তেরি ইজ্জত হুরমত কা সিতারা, আজাদি ও খুশহালি ও নুসরত কা সিতারা। বকরিয়ে মনে মনে কয় রে, আমার খাল ফড়া অওয়া বালা অইছে, আমার তনাই ফড়া অওয়া বালা অইছে। যুদি আমি আইজ ফাড়ো যাইতাম গিয়া, বিশ্ব নবীর পেটো দুধ দেওয়া আমার পক্ষে সম্ভব অইতো না। রসুলর বায় চাইয়া চাইয়া বকরি উঠে, আর উঠিয়াউ খালি রসুল বকরির তো কান্দা লইতেউ ঠেং মেলি দিলাইছে। আর তো রসুলুল্লায় বউল থইয়া আর বিসমিল্লাহ করি টান দিছইন, আর আল্লায় এমন ছুটানি দিছইন, বুঝা গেছে ফারাক্কার। সুবহানাল্লাহ কও রে বা বড় করিয়া। বুঝা গেছে ফারাক্কার বান ছুটি গেছেগি। এক বউল ভরিয়া রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইলা, "চাচিরে আগে নিয়া দেও মালিক।" ইসলামর শিক্ষা। মাতো না? তুমি খাইয়া পেট পেটা অইতায় পারতায়, আর বাকিআলা উপাসে মরতা। ইটা ইসলামর শিক্ষা নি? সরকারে দিল তেল তুল গম উম অতা বাটিয়া দিতে সারা তুমার চকির তলে। মাতো না? তেলর ফিফা হকলটি নিয়া পালঙ্গর, বক্স পালঙ্গর তলে। অতার নাম মুসলমান? রসুলে ফরমাইন, "চাচিরে আগে দেও, চাচিয়ে খাইতা।" চাচিয়ে কত উঠা খাইয়া থইলা, বাকি ফুটিন কার লাগি? কও না। চাচার লাগি। কইলা, "বুড়া আইবো রে, খাইবো রে, যেদিন আউক খাইবো রে।" আরো বউল খিরাইলা রসুলুল্লায়। খিরাইয়া তারা খাইলা আর বেটিয়ে চার। খাইয়া যখন বউল আনিয়া দিছইন, কইল রে, "মানুষটা দেখি।" সুবহানাল্লাহ পড়উক্কা। রসুলর চেহারা মোবারক। আল্লাহু আকবার। আল্লায় চাই থাকছইন চেহারা বায়। والضحى والليل إذا سجى। সুবহানাল্লাহ। ও নবী, জয়। উত্তর ইচ্ছি। ও নবী, তুমার চেহারা বেজার অইলে আমার আরশ বেজার অই যায়। বেটিয়ে যেমনে রসুলুল্লাহর চেহারা মোবারক বায় চাইছে, চাইয়া মনে মনে খালি দুন করে আর কয় রে, এইন তো ভন্ড পীর নায়, ليس هذا وجه كذاب। সুবহানাল্লাহ। এন চেহারা বায় চাইতে তো বুঝা যার এইন কুনু মিথ্যাবাদী মানুষ নায়, নিশ্চয় এইন কুনু সত্যবাদী মানুষ অইবা। খাইয়া দাইয়া তারা বারইয়া বাক্কা জাগা গেছইন গিয়া। অউ সময় হউ বেটা আইছইন দৌড়িয়া, হি বেটা যে ফাড়েদি আটিরা, ফাত্তরে খালি ডাকের আর কর, "ও আবু মাবদ, ও আবু মাবদ, ও আবু মাবদ, তুমি ইনো দৌড়িরায় কেনে, যার লাগি দৌড়িরায়, হেইন তুমার বাড়িত।" পাল্টা দৌড় আরম্ভ করছইন। বাড়িত দৌড়িয়া আইয়া দেখইন খালি মিশকে আম্বরর গেরান বারর আর ঘরেদি চাইতে বুঝা যার খালি খুশি খুশি, আনন্দ আনন্দ লাগের। বুড়িরে জিকাইলা, "কিতা বে আইজ আমরার বাড়ি?" সুবহানাল্লাহ। "হে, তুমি হনে গিয়া নবী তুকাইরায়?" আইজ এক বেটা আইছলা, নবী অইন তো এইনউ অইবা। নবী অইন তো এইনউ অইবা, এইন চেহারায় সাক্ষী দিছে, এইন নবী অইবা। তো গেরান লাগের বে, যেই যে গেরান, ইতা তো জীবনে পাইছি না। রসুলর মুজিজা আছিল, যে রাস্তা বায় আটিয়া যাইতা, কয়েক ঘন্টা পর্যন্ত মিশকে আম্বরর গেরান করতো। তে চলো, অউ জামাই বউয়ে গাইট বান্ধিছইন আর মদিনা শরীফ গিয়াউ লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়িয়া রসুলর সাহাবী অইয়া চিরদিনর জন্য দুজখ তারার উপরে হারাম করিয়া আইছইন। আর বকরির অবস্থা কিতা অইছে? ইগু এমন তাজা অইছে আর এমন দুধ দিছে, রসুলুল্লাহর জমানাত দিল, আবু বকর রাদিয়াল্লাহু আনহুর খেলাফতর জমানা সারা দুধ দিল, হজরত উমর রাদিয়াল্লাহু আনহুর খেলাফত পর্যন্ত ই বকরিয়ে আনা ফরইয়া খালি দুধ দিছে। কার আতর বরকত? কও, বড় করি কও। নবিয়ে ছইছইন, অউ কারণে নায়নি? বকরিরও ইজ্জত বাড়ি গেছে, দাম বাড়ি গেছে, কদর বাড়ি গেছে, আর তারারেও আল্লায় রসুল দেখাইয়া ইমানদার বানাইছে। ঠিক নি না ঠিক নায়? আমরার ই মহফিলো যতজন মুসলমান আছি, রসুল দেখার উয়াম্মা আমরার নাইনি? শখ নাই? আত তুলা মারো চাই দেখি কতজনর শখ আছে, মাশাআল্লাহ। নারায়ে তকবীর, নারায়ে তকবীর। আল্লাহ, আমরা হকলরে রসুল দেখাইয়া মউত করো, আমিন কউক্কা। তবে হুদাতে না কিছু দুধ খাওয়াইয়া? জি?